เดือน 4 เดือน 5 เด้ เฮาก็พากันมาเอาบุญพระเวสแม่นบ่อ้าย ประเพณีบ้านเฮา บุญพระเวสต้องเฮ็ดกันหลอดนั่นได้อ้ายเอ้ย แม่นแล้วอีนาง มื้อแรกเฮาก็สิแห่พระเวสก่อน มื้อหน้าเฮาก็สิแห่ช้างแห่ม้า มาหว่านข้าวสารกันแล้วอีนางเอ้ย เอาเว้าต่อไป เดี๋ยวเพิ่นสิเกลียดว่าเว้าหลาย อ้ายเอาบุญพระเวสละได้ เฮาไปแห่ไข่มดแดงแหละเนาะ บ้านเฮาเอิ้นว่าถ้าแห่ไข่มดแดงน่ะเสือหลายหลาย ไปซะไป เอาเฮาบัดนี้ค่ะ เฮาก็สิไปแห่ไข่มดแดงเด้อ มาเบิ่งสาว บ่าวสาวกะเลิงแห่ไข่มดแดงเนาะครับเนาะ บัดนี้ขอเสียงสวดๆ แน่ค่ะ สวดๆ แน่ค่ะ เบิ่งแห่ไข่มดแดงค่ะ โอ้ย ลูกหลานเอ้ย แม่ก็บ่เคยแห่จักเทื่อดอก สิไปเฮ็ดนำอยู่นี่ค่ะ ไข่มดแดงถือว่าเป็นอาหารโปรดคนอีสานค่ะ นอกจากจะมาเฮ็ดกับข้าวสู่กันกินแล้ว เฮ็ดลาบก็ได้ ก้อยก็ได้ แกงก็ได้